안녕하세요. 이든동물의료센터의 원장 이영훈입니다. 그동안 고양이에서 발생하는 대표적인 질환에 대해서도 촬영 주제로 다뤄달라는 문의가 많았는데요. 그래서 오늘은 고양이의 대표적인 호흡기 질환이자 기침을 유발하는 가장 일반적인 원인인 천식에 대해서 알아볼 수 있도록 하겠습니다. 천식은 고양이에서 발생하는 가장 흔한 호흡기 질환의 하나로 공기가 지나가는 기관지 및 새 기관지의 면역 반응으로 인한 염증이 발생하고 안쪽 벽이 두꺼워지고 좁아져서 기침 증상이 나타나는 것을 말합니다. 쉽게 기침을 하지 않는 고양이들이 캑캑거리는 기침을 보이고 기침 횟수가 증가하며 증상이 심해진다면 우선적으로 기관지 질환을 생각해 볼 수 있는데요. 고양이에서 만성의 기관지 질환은 일반적으로 기관지염과 천식 이렇게 두 가지 종류가 있습니다. 하지만 이 두 질환은 서로 다른 치료적 접근과 예후를 가지기 때문에 반드시 구별을 해야 합니다. 호흡기 면역계가 자극되는 것들이 원인이 될 수 있는데요. 하지만 아쉽게도 천식의 정확한 원인은 밝혀지지 않는 경우가 많습니다. 따라서 고양이들에서 기침 증상이 나타날 경우 우선적으로 환경적 자극 원인 향초, 향수, 디퓨저, 담배 연기, 미세먼지와 같이 공기 중으로 영향을 주는 요인은 없는지 확인을 해봐야 합니다. 또한 알레르기 체질인 아이들이나 심장사상충을 예방하지 않은 아이들도 천식이 보다 쉽게 나타날 수 있습니다. 고양이 천식 증상은 다양한데요. 가장 일반적으로 구토 혹은 헤어볼을 토해내는 것과 유사한 모습을 보이는 기침을 나타냅니다. 거친 호흡음이 들리거나 빠르게 숨을 쉬거나 깊게 숨을 몰아쉬는 증상이 동반될 수 있는데요. 정도가 약한 환자들은 가끔씩 명확한 기침을 보이지만 심각한 환자들은 매일 지속적으로 기침을 보이며 때때로 생명을 위협할 수 있는 급성 기관지 수축이 발생할 수 있습니다. 기관지 및 새 기관지가 좁아지기 때문에 기침이 유발되고 깊은 숨을 들이마시기 힘들어서 평소보다 식욕이나 활력이 감소하며 쌕쌕거리는 소리를 들을 수 있습니다. 이러한 증상은 한 가지 혹은 여러 가지가 한꺼번에 나타날 수 있습니다. 가슴 쪽 방사선에서 종종 기관지 벽이 두꺼워진 모습을 확인할 수 있는데요. 하지만 증상이 심한 경우에도 정상으로 나타날 수 있어 반드시 임상 증상 및 첫 번째 가슴 쪽 방사선, 두 번째 폐 기생충에 의한 질환 감별, 세 번째 심장 질환 감별, 네 번째 기관 폐포 세척에 의한 염증의 증거 확인과 같은 검사를 통한 신중한 접근이 중요합니다. 이중 기관 폐포 세척은 가장 직접적이고 핵심적인 검사인데요. 아이를 잠깐 마취시키고 기관 튜브를 기관으로 삽입한 이후 멸균된 작은 튜브를 기관까지 넣고 멸균 생리 식염수를 넣었다가 다시 회수하여 염증 세포 및 감염원을 확인할 수 있는 검사 방법입니다. 잠깐만. 이렇게 회수된 액체를 관찰하여 여러 염증 세포 중 천식 환자에서 많이 관찰되는 호상구가 일정 개수 이상인지 관찰하게 되는데요. 이후에 직접적인 치료를 바로 시작할 수 있어 효과적이며 외부 의뢰 검사를 통해 어떠한 감염원이 있는지 또 감염원이 있다면 어떠한 항생제를 사용했는지와 같은 치료 근거를 삼을 수 있습니다. 기도의 근본 문제는 염증이라고 인지하는 것이 중요한데요. 이러한 염증이 기관지 및 새 기관지의 수축을 유발하기 때문에 염증을
치료하기 위해서 스테로이드를 사용하는 것이 치료의 핵심입니다. 천식으로 진단된 대부분의 고양이들은 2에서 4일 이내에 고용량의 스테로이드제에 반응을 하게 됩니다. 이러한 스테로이드는 첫 번째 경구제제로, 두 번째 주사제제로, 세 번째 최근에 흡입기를 통해 투여될 수 있는데요. 보통 치료는 먹는 스테로이드제를 통해 시작을 하게 됩니다. 초기에는 고용량의 스테로이드를 사용하지만 기침이 감소함에 따라서 감량을 하여 증상이 조절되는 최소 용량으로 관리를 하는 것이 중요한데요. 높은 용량을 지속적으로 사용할 경우에는 증상이 스테로이드제에 저항을 할 수 있습니다. 이러한 경우에는 주사 처치 혹은 흡입기를 통해서 관리하는 방법을 고려해야 합니다. 만약 약을 먹이는 것이 어려워 약 먹이는 과정이 아이들에게 스트레스를 주게 된다면 호흡 양상이 더욱 나빠질 수 있기 때문에 장기간 지속되는 스테로이드 주사를 주기적으로 투여하여 천식 증상을 조절할 수 있는데요. 하지만 먹는 약보다 더욱 잠정적인 부작용이 나타날 확률이 크기 때문에 주사 전에 수의사 선생님과의 상담이 필요합니다. 흡입 치료는 마스크를 통해 흡입형 스테로이드제를 고양이의 폐까지 전달하는 방법으로 흡입형 스테로이드제를 분사하고 8에서 10회 정도 호흡할 수 있게 하는데요. 일반적으로는 하루에 1에서 4회 정도 필요할 수 있지만 과다한 분사로 고양이에서 모낭충에 감염되었다는 보고도 있는 만큼 증상의 완화에 따라 적용 및 분사 횟수는 수의사 선생님과의 상담이 필수적입니다. 증상이 심할 경우 처음 적용할 때는 먹는 경구제제와 병행하는 것이 효과적인데요. 천식 이외에 당뇨, 간 질환 및 바이러스 질환을 앓고 있다면 먹는 스테로이드제의 복용은 기존 질병을 악화시킬 수 있기 때문에 흡입형 스테로이드제 치료를 선택하셔야 합니다. 천식은 무시한다면 생명에 위협이 될 수 있는 호흡곤란으로 발전될 수 있는데요. 만약 천식에 걸린 아이들이 입을 벌리고 숨을 쉬거나 갸르릉거리지 않는데 호흡하는 동안에 과도하게 배를 움직인다면 응급 상황으로 간주하여 반드시 동물병원에 내원해야 합니다. 천식을 앓고 있는 고양이에서 공기중의 자극 요인을 최소화시키는 것은 항상 유용한데요. 첫 번째, 간접적인 담배 연기에 노출되지 않게 하고, 두 번째, 먼지가 일지 않는 화장실을 사용하고, 세 번째, 디퓨저, 페브리즈 같은 향 나는 제품에 노출되지 않게 하고, 네 번째, 정기적으로 집의 공기청정기 필터를 청소해야 하며, 다섯 번째, 침구류나 이불 세탁은 자주 해야 합니다. 마지막으로 이러한 관리가 잘 되는지 확인하기 위해서 근래엔 집안에서 공기 측정기를 이용하여 보다 깨끗한 공기 상태를 객관적으로 확인하실 수도 있습니다.